เฮาก็จะเริ่มพิธีถวายจ้อตุงใจ๋ ถวายตุง งานปอยหลวง ก็จะได้พร้อมกั๋น ใผมีจ้อมีตุงมีใจ๋ เอาไปเปาะกั๋นไว้ตี้ศาลาก๋านเปรียญพร้อมกั๋น เมื่อถวายกล่าวกำโอกาสถวายพระสงฆ์อนุโมทนา หื้อศีลหื้อปอนเป๋นตี้เรียบร้อย ญาติโยมก็จะได้นำตุงตังหลาย เปื้อจัดงานฉลองและไปปัก เยียดย้ายกั๋นตังเข้าวัด ตางเข้าวัด บริเวณนอกวัด ในวัด แสดงสัญลักษณ์ว่า เออ เฮาทำอะหยังพร้อมเสร็จสรรพเรียบร้อยแล้ว จะได้ลู่ จะได้กิ๋น จะได้ตาน สำหรับตุงตะเจ๊า มีคุณแม่แก้วลูน ไซตระกูล บ้านหนองยาวใต้ หมู่ตี้ 16 เปิ้นมาว่า อันหลวงป้อมีตุงอยู่ก่อ อาตมาก็ถามคุณสายใจ๋ว่าเหลือตั๋วเดียว เออ เปิ้นก็ได้ปู๋จาหมดแล้วเน่อ ตี้คุณสายใจ๋ ห่านตระกูล ตี้บริเวณลานอนุสาวรีย์พระเจ้าฝาง ตี้ป้อหนานมานพ ตุงหมดละ เปิ้นสั่งมา 100 ตั๋ว 100 ตั๋ว ตังจ้อ ตังตุง ตังเครื่องก๊างเสาเสร็จเรียบร้อย ชุดละ 300 บาท ตี้หั้นหมดละเน่อ ญาติโยม ทีนี้ก็จะตี้มีตี้ต๋ามร้านก๊า หรือตี้แม่จงดีเชื้อกันทา ก็มีอย่างใดก็ลองติดต่อ เฮามาลู่มาตานพร้อมกั๋นก่อนเน่อ ตานก่อนแล้วก็เฮาจะได้ไปปักเยียดย้าย ตังหน้าอนุสาวรีย์พระเจ้าฝาง นอกก๋ำแปง ในก๋ำแปง สิ่งตี้ปลูกสร้างต่างๆ บนสำนักปฏิบัติธรรมวิปัสสนาน้ำบ่อสาวา ตี้เฮาได้บูรณะวิหารพระเจ้าระแข่ง เป๋นตี้เสร็จสรรพเรียบร้อย เฮาก็จะได้ตานตุงละ ตานตุงเน่อ วันพรุ่งนี้เป๋นฤกษ์งามยามดี เป๋นวันศีล เป๋นวันเดือนดับ เดือน 5 ดับ เออ เดือน 5 ดับ ละเดือน 6 ออก 1 ค่ำวันตี้ 10 เฮาก็จะได้เตรียมเตี๋ย เตรียมเนื้อ เตรียมตั๋ว เตรียมต้นเครื่องไทยทาน ศรัทธาจาวบ้าน ปี้น้อง วัดพระพุทธบาทอุดมทุกหมวดทุกหยังก็จะได้เก็บค่าปัจจัยอาหารก๋านกิ๋น หัววัดหัววาต่างๆ รวมกั๋นกิ๋นกั๋นตาน เป๋นก๋านตานใหญ่ตานหลวงเน่อญาติโยม ยิ่งใหญ่กว่าสลากฮากไม้ เพราะว่าเฮาตานอยู่ 3 วัน 3 คืน ต๋ามวัน 3 วัน 3 คืน สำหรับสังฆทาน ญาติโยมอยากจะเป๋นเจ้าภาพ มีสังเล็กก็สังละ 1,000 บาท สังก๋าง สังละ 2,000 บาท สังใหญ่ สังชุดละ 3,000 บาท ก็ติดต่อบริจาคเป๋นเจ้าภาพได้ ณ ตี้วัดพระพุทธบาทอุดม แต่เจ้าแม่แก้วลูน ไซตระกูล บ้านหนองยาว หมู่ 16 หนองยาวใต้ รับเป๋นเจ้าภาพสังก๋างนึ่งสัง 2,000 บาท และก็โต๊ะจีนนึ่งโต๊ะ 1,200 บาท และบำรุงค่าน้ำ ค่าไฟฟ้าสถานี ค่าแอร์ ค่าอินเทอร์เน็ตแถม 300 บาท และก็บำรุงบูชากัณฑ์เตสน์วันนี้แหม 200 บาท อนุโมทนาสาธุกับคุณแม่แก้วลูน ไซตระกูล และก็ได้ปู๋จาเอาตุงแหมตั๋วนึ่ง หื้อลูกหื้อหลาน แม่แก้วลูนนะอู้จ๋ากั๋นแต่เจ๊าบอกว่า โอ้ หลวงป้อ งานปอยหลวงนี่ จะได้ไปอยู่กับลูกกับหลานเฝ้าหลานตี้กรุงเทพฯ หลานแหมต้านนึ่งจะเดินทางไปญี่ปุ่น เออ ลูกหลานหลาย ต้องแบ่งหน้าตี้ไป อยู่คนนั้นน้อย คนนี้น้อย แม่แก้วลูนเปิ้นอายุขัยได้ 84 ปี๋เนาะ โดยบุญโดยกุศลก้ำจุนมีร่างกายคล่องแคล่วว่องไว ปายบ่ปอได้แป๋งน้ำพริกต๋าแดงมากระปุกบ่าเล่น บอกว่า โอ้ ทำอย่างประณีต หลวงป้อ เอาไว้กับข้าวอุ่น กับข้าวอุ่นกับผักกาดเกม ถวายไว้เป๋นตี้เรียบร้อยแล้ว อนุโมทนาสาธุเน่อ กับแม่แก้วลูน ไซตระกูล บ้านหนองยาวใต้ หมู่ 16 อำเภอฝาง จังหวัดเชียงใหม่ มา ณ โอกาสนี้ตวย สำหรับเจ้าภาพสังนั้นเขา 2,000 3,000 1,000 เนี่ย ญาติโยมจะได้มาประเคนเอง เพราะว่าเฮาได้ตานอยู่ 3 วันนะ วันแรก วันตี้ 20 ได้นิมนต์ตุ๊เจ้าพระสงฆ์ในเขตท้องถิ่น อำเภอฝาง แม่อาย ไชยปราการ มาฮับกิ๋นฮับตานก่อน ท่านเลขาเจ้าคณะตำบล เจ้าคณะตำบลมากั๋นก่อน มากั๋นก่อน มาฮับตานก่อน เปิดวัดถวายสิ่งปลูกสร้างตังหลายตังปวงในวันตี้ 20 นะ วันนั้นก็ได้ฮับความเมตต๋าจากคณะสงฆ์แต่ละตำบล มี 10 ตำบล 10 เขต ก็แบ่งกั๋นมาเป๋นทำโรงทาน ตำบลละห้าเขต ห้าตำบล ก็ได้แบ่งอาหารก๋านกิ๋นกั๋นไปเรียบร้อย วันตี้ 21 ก็ได้นิมนต์ตุ๊เจ้าพระสงฆ์ตี้อยู่ใก้อยู่ไก๋ โดยเฉพาะอย่างยิ่ง คณะสงฆ์ขึ้นสีขาว ขึ้นสีขาวก็จะต้องมากั๋นทุกต๋นทุกองค์ เปื้อจะได้ทำบุญอุทิศเป๋นธรรมตาน เป๋นบุญญาตาน และเป๋นทักษิณานุปทานหื้อแก่บรรพบุรุษ ตี้เป๋นครูบาอาจ๋ารย์สร้างวัดสร้างวามาตั้งแต่นมนานโบราณกาล อุทิศตานหื้อแก่เถิงป้อเถิงแม่ วันนั้นเฮาก็มาร่วมทำบุญกั๋นเน่อ มีพระสงฆ์จ๋ำนวนประมาณเกือบจะ 100 กว่ารูป ในวันตี้ 2 ตี้ 21 วันตี้ 2 นี้ก็แบ่งเป๋นหมวด เป๋นตำบลนะ ตำบลก็ แต่ละตำบลก็จะได้นำภัตตาหารแบบอาหารปื๊นเมือง มาร่วมเฉลิมฉลองร่วมกั๋นกิ๋นกั๋นตาน อาหารห้าตำบลก็ห้าอย่าง เอามาร่วมกั๋น 2 วัน 2 วันนี้เฮาก็ได้ทำเป๋นโรงทาน ส่วนของตางวัดพระพุทธบาทอุดมนั้นก็จะทำเถิง 2 วัน ทำเปื้อต้อนฮับหัววัดต่างๆ เป๋นอาหารจานด่วน จานด่วน กิ๋นแล้วบ่ต้องล้างถ้วยก็ได้ เพราะว่าจะมีถ้วยมีชามสำเร็จนะ อันนี้ก็แจ้งญาติโยมต้านสาธุชนตังหลาย และสำหรับวันตี้ 22 วันสุดท้ายละ 22 นี่เป๋นวันคล้ายวันเกิดของหลวงพ่อ จะครบ 72 ปี๋ 6 รอบ 72 ปี๋ วันนั้นบ่ได้เยียะสำรับกับข้าวเน่อญาติโยม เฮาก็บอกร้านอาหาร นิวสิริชัย 2 นะ ประกาศประชาสัมพันธ์เปิ้นตวย เปิ้นมาร่วมทำอาหารถวาย แล้วก็เป๋นเจ้าภาพตวย ร้านนิวสิริชัย 2 นี่เปิ้นจะมาเป๋นเจ้าศาลาปรุงอาหารอย่างเลิศรส เพราะฉะนั้นเฮาก็จะได้จัดทำโต๊ะอาหารวันนั้นจ๋ำนวน 100 โต๊ะ ญาติโยมนะ 100 โต๊ะ ก็มีเจ้าภาพเจ้าศรัทธา โต๊ะอาหารแต่ละโต๊ะ โต๊ะละ 1,200 บาทนะ ญาติโยม 1,200 บาท วันนั้นเฮาเป๋นเจ้าภาพร่วมกั๋น ใผจะฮับโต๊ะสองโต๊ะ หรือสองคนเข้าโต๊ะ สี่คนเข้าโต๊ะก็ได้ เฮาก็จะได้ถวายภัตตาหารเพลแด่พระมหาเถระผู้ใหญ่ ตี้เดินทางมาจากกรุงเทพฯ ต่างจังหวัด ต่างอำเภอ มาเฉลิมฉลองอายุวัฒนมงคล 6 รอบ 72 ปี๋ สืบโหราชะต๋าใหญ่นะว่าต้าน อันนี้ก็แจ้งญาติโยมต้านสาธุชนตังหลายฮับทราบ วันนั้นเป๋นอาหารโต๊ะจีนนะญาติโยม แต่เจ้าแม่แก้วลูนไตรไซตระกูลก็ฮับเป๋นเจ้าภาพนึ่งโต๊ะ แล้วก็มีหลายๆ ต้านแจ้งจำนงประสงค์ว่า อยากจะถวายภัตตาหาร สี่คนเข้าโต๊ะ สองคนเข้าโต๊ะ สามคนเข้าโต๊ะ หรือโต๊ะเดียวต่อต้านต่อคน หรือห้าโต๊ะต่อต้านต่อคนก็ได้นะ ญาติโยม หื้อมันครบ 100 โต๊ะ นี่ก็แจ้งญาติโยมต้านสาธุชน ก้อยเปียรก้อยทำไปเนาะ ประชาสัมพันธ์บอกบุญไป บ่รีบบ่ฟั่ง ญาติโยม เท่าทำตี้ทำได้ก็ทำให้ดีตี้สุดนะ ญาติโยม และวันตี้ 21 นี่ โยมกนกพิชชัยนาเน่อ มาเลี้ยงข้าวซอยวันนั้น จะมีคณะสงฆ์ขึ้นสีขาว คณะสงฆ์ต่างจังหวัด วันตี้ 21 นี่จะเลี้ยงข้าวซอยนะ แล้วก็วันตี้ 20 วันตี้ 20 นี่ แม่ออกหอม บ้านฮูดเชียงตุง เปิ้นจะมานอนวันตี้ 19 อะ 18 19 ละจะมานอน แล้วจะแป๋งก๋วยเตี๋ยวเจียงตุงวะ ญาติโยมนะ ก๋วยเตี๋ยวเจียงตุงเลี้ยงตลอดทั้งวัน ปี้น้องบ้านหนองนวล ปี้น้องบ้านฮูดเจียงตุง ก็จะเดินทางมาร่วมในงานฉลองอายุวัฒนมงคลครบรอบ 72 ปี๋ ครูบายี่แก้วตวย ครูบายี่แก้ว วัดพระพุทธบาทอุดมเนี่ย ญาติโยมนะ ได้รับสถาปนาเป๋นครูบาจากรัฐเชียงตุง เมื่อปี๋ 2557 เป๋นต้นมานะ ญาติโยมต้านสาธุชน อันนี้ปี้น้องเจียงตุงก็จะมากั๋นนักกั๋นหลายเนาะ มานอน มาทำบุญสุนตาน มานอนแฮมแก๋มมื้อ แล้วก็มาทำสำรับกับข้าวอาหาร เฮาใค่ไปเมืองเจียงตุง ไปกิ๋นข้าวซอย ไปกิ๋นก๋วยเตี๋ยวเปิ้นน่ะ เปิ้นจะมาจูตี้เน่อ บัดนี้มาจูตี้ เฮาก็เตรียมความพร้อม เตรียมถ้วยโชว์โอชาม สถานที่ ก็วันตี้ 20 นี่ วันตี้ 21 เนี่ยจะมีซอ 2 วัน ญาติโยม ซอห้าม 2 วัน วันตี้ 20 นี่ก็คุณทองสร้อย หนองเก๊าฮ้อง เจียงฮาย พร้อมโดยคณะจ้างปี่จ้างซอจะมาซอห้ามอายุวัฒนมงคลหลวงป้อ วันตี้ 21 คุณเรวัต ร้องขี้เหล็ก คุณวันเพ็ญ คุณวันเพ็ญ ดอยสะเก็ด เนี่ย สันทรายดอยสะเก็ด วันเพ็ญก็จะมาท่องกั๋น ท่องกั๋น อุ้มง่วนอุ้มงัน ฟังซอกั๋นตลอดตัง 2 วัน วันตี้ 22 นี่ญาติโยม วันตี้ 22 จะมีก๋านสืบโหราจาต๋า ถวายตาน เลี้ยงภัตตาหารเพล ในช่วงตี้ถวายภัตตาหารเพลนั้น นักร้องชื่อดังคุณเสรี รุ่งสว่าง ซึ่งมาประจ๋ำทุกปี๋วันเกิดหลวงป้อ เป๋นลูกศิษย์ลูกหาก็จะมาร่ำทำเพลงร้องเพลง เรียกพี่ได้ไหม นะ เพลงเสรีขอพร เพลงสันกำแพง ญาติโยมนะ ม่วนสนุกสนานนะ คณะแม่บ้าน คณะจ้างฟ้อนเฮาก็จะได้เตรียมพวงมาลัย พวงมาลัยดอกมะลิ เอาไปหื้อแก่คนตี้จะปู๋จา ปู๋จาเอาไปคล้องนักร้องชื่อดัง คุณเสรี รุ่งสว่าง นักร้องแผ่นเสียงทองคำ จะมาฮ้องเพลง ฮ้องในวันตี้ 22 แล้วก็จะเข้าคืน ญาติโยม เข้าคืนมีดนตรี ดนตรีเข้าคืน แล้วก็มีนางรำ มีดนตรี และคืนวันตี้ 22 นั้น เฮาก็จะมีก๋านชกมวยก๋านกุศล ช ชกมวยก๋านกุศลนี่ก็ได้ฮับก๋านสนับสนุนจากครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ หลายต๋นหลายองค์ ฮับเป๋นเจ้าภาพ ค่าตั๋ว ค่านักกีฬา ค่านักกีฬา จัดชกกั๋นตี้บริเวณลานอนุสาวรีย์พระเจ้าฝาง โอ้ นะญาติโยม เอาลานอนุสาวรีย์พระเจ้าฝาง เปิดเป๋นงานก๋านกุศล ชกมวยก๋านกุศล เป๋นก๋านกีฬา อุ้มม่วนอุ้มมันของศรัทธาญาติโยม และศรัทธาต้านตังหลายก็จะถามว่าจะแห่ต้นโคตานเข้าวัดเมื่อใด ตางวัดพระพุทธบาทอุดมนี่ก็วันตี้ 20 ต๋อนบ่ายนี่แห่เข้าได้ละนะ ใผมีต้นโคตาน ต้นหัวหมวด ต้นหยังก็แห่ต๋อนบ่าย แห่เข้ามาหลู่มากิ๋นมาตาน เนี่ย แล้วก็วันตี้ 21 ต๋อนบ่าย ก็ตางศรัทธาวัดพระบาทอุดมก็แห่ต้นโคตานหัววัดต่างๆ ก็จะได้มาร่วมกิ๋นร่วมตาน และวันสุดท้ายวันตี้ 22 หัววัดใก้เคียง ก็จะได้นำช่างฟ้อน ช่างฟ้อน ในวัดต่างๆ ในอำเภอฝาง แม่อาย ไชยปราการ ต่างอำเภอ ก็จะได้ฟ้อน นำต้นโคตานฟ้อนวนเวที เปื้อเป๋นก๋านโชว์ แล้วก็ตางวัดก็จะได้มอบสินน้ำใจ๋เป๋นรางวัล ตี้ได้มาฟ้อนมารำร่วมกั๋นในงานปอยหลวง ปี๋พุทธศักราช 2567 ได้เฉลิมฉลอง 3 วัน 3 คืน นี่ก็แจ้งหื้อญาติโยมต้านสาธุชนตังหลายได้ฮับทราบมา ณ โอกาสนี้ วันนี้ได้มาทักมาทาย มาอู้มาจ๋ากับป้อแม่ปี้น้องศรัทธา ก็มาเปิดออกรายก๋านสดก็ตั้งแต่ 8 โมงเกิ่ง ญาติโยม 8 โมงเกิ่ง 8 โมงเฮาก็ฟังธรรมผูกนึ่ง ธรรมตี้มีสาระสำคัญ จื้อว่าธรรมอุณหสวิจัยยสูตร เป๋นธรรมตี้เอามาเตสน์ในงานสืบโหราจาต๋า โหราจาต๋าของป้อแม่ปี้น้องศรัทธา วัดวาอาราม สถานตี้สำคัญ เปื้อหื้อเป๋นสิริเป๋นมงคลแก่ต๋นตั๋ว แก่ครอบครัว แก่สถานตี้ ได้ฟังจบลงไป ก็ได้เปิดรายก๋านพบปะกับป้อแม่ปี้น้องศรัทธาต้านตังหลาย อันนี้ก็ขอแสดงความขอบคุณและอนุโมทนากับทุกท่านตี้ติดต๋ามรายก๋านธรรมะในวันนี้ ก่อนอื่นจะได้ธรรมะเอามาสาธยายหื้อต้านตังหลายได้ฮับทราบฮับฟัง วันนี้เอาธรรมะจากคลังธรรม คลังธรรมนี่ก็คือเป๋นหนังสือเล่มนึ่ง คลังธรรมนึ่ง คลังธรรมสอง คลังธรรมสาม ตี้เปิ้นได้คิดค้นจากพระไตรปิฎก พระไตรปิฎก ต๋อนนั้นก็มีหลวงพ่อพระธรรมกิตติวงศ์ ทองดี สุรเดโช เปรียญกำเฒ่า ประโยคราชบัณฑิต และคณะ คลังธรรมนี่เปิ้นได้จ๋ารได้บันทึกไว้ วันนี้ก็มาอู้เถิงเรื่องปัญญวันตกถา ปัญญวันตกถาว่าด้วยลักษณะของผู้มีปัญญา นี่ญาติโยมนะ ลักษณะของผู้มีปัญญา เปิ้นได้คิดค้นมา นำมาจากพระไตรปิฎก เล่มตี้ 27 หน้า 3050 ขุททกนิกาย ฉัตตกนิบาต ได้ตรัสเป๋นภาษาบาลีว่า คัมภีรปัญหัง มนสาภิจินตยัง มัชฌาหิตัง กัมเม กัมมะกโรติ รุทธัง การากตัง อัฏฐปทัง นวิญจติ ตถาวิทัง ปัญญวันตัง วทันติ ซึ่งแปลเป๋นไทยก็ได้ใจ๋ความว่า ผู้ใดคิดแก้ปัญหาที่ลึกซึ้งด้วยใจ ไม่ทำกรรมหยาบช้า หาประโยชน์มิได้ ไม่ละทิ้งประโยชน์ที่จะมาถึงตามจังหวะบัณฑิต เรียกคนนั้นชื่อว่าเป็นผู้มีศรัทธา เป็นผู้มีปัญญา ก็แปลง่ายๆ ว่าผู้ใดที่แก้ปัญหาอันลึกซึ้ง บ่ได้ทำกรรมอันหยาบจ๊าตี้จะหามาประโยชน์ตนประโยชน์ท่าน บ่ละทิ้งประโยชน์นั้นประโยชน์นี้ตามจังหวะ บัณฑิตที่ทำปัญหาลึกซึ้งเกิดขึ้นเนี่ย พระพุทธเจ้าตรัสว่าเป็นผู้มีปัญญา ญาติโยม มีปัญญาเหมือนมีทรัพย์อยู่นับแสน มีปัญญาเหนือทรัพย์อื่นไม่ขลาดแคลน ปัญญาเหนือเหมือนกับทรัพย์แสนโกฏโทษไม่มี ปัญญาก็ได้สาธยายอู้หื้อต้านตังหลายว่า ปัญญามีสองประเภท คือโลกิยปัญญา ปัญญาของโลกิยชน โลกุตตรปัญญา ปัญญาที่อยู่เหนือทุกข์ อยู่เหนือโลก เหนือทุกสิ่งทุกอย่าง โลกิยปัญญา ปัญญาของโลกิยชน ปัญญาของคนทั่วไป ปัญญาของจาวโลกเนี่ย เช่น คิดเก่ง ทำเก่ง ก๊าขายเก่ง ทำมาหาเลี้ยงชีพด้วยความซื่อสัตย์สุจริต บ่อัตคัดขัดสน ดิ้นรนไปต๋ามจังหวะหน้าที่และเวลาของตนเองด้วยใจ๊ปัญญา ปัญญา อาตมาจั่งบอกบ่อยๆ ว่า ตุ๊เจ้าพระเณรก็ดี หยังก็ดี ต้านตังหลายก็ดี เยียะหยังบ่ใค่เป๋นเนี่ย เฮาก็ว่า หยุดก่อน นิ่งก่อน และใจ๊ปัญญา เนี่ย หยุดก่อน นิ่งก่อน ใจ๊ปัญญาแก้ มีปัญญาแล้วต้องเอาปัญญามาแก้ไข เพราะปัญญาโลกิยปัญญา ปัญญาของโลกิยชนเนี่ย เฮาต้องนำมาใจ๊เป๋นประจ๋ำทุกวันนะ ญาติโยมต้านสาธุชนตังหลาย อย่างวันพูกนี่เฮาจะแก้ไขปัญญา ยกง่ายๆ ยกตั๋วอย่างง่ายๆ เช่นว่าวันพูกนี่จะทำสำรับกับข้าวแก๋งแคเนาะ แก๋งแค ญาติโยม กำว่าแก๋งแคนี่ มันก็จะต้องมีผักหลายๆ ชนิด ตี้จะเอามาผสมประสานกั๋น จะหื้อมันอร็ดอร่อย จะแก๋งแคอะหยังอะ จะแก๋งแคจิ๊นแห้ง แก๋งแคป๋าจี่ แก๋งแคตี๋นหมู แก๋งแคอะหยังก็ได้ แต่ต้องมีสิ่งประกอบอาหารแก๋งแคนั้น ต้องใจ๊ปัญญาละ ว่าเฮาจะเซาะผักไม้ไส้เครือตี้ไหน อะหยังตี้จะมาใส่หื้อมันอร็ดอร่อย อย่างเช่นผักเผ็ดนะ อย่างเช่นฮังหวาย อย่างเช่นบ่าบอย อย่างเช่นบ่าแปบ บ่าถั่วน้อย บ่าถั่วยาว บ่าเขียน้อย บ่าแขว้ง เนี่ย ใส่พร้อมสับ ญาติโยมนะ พร้อมสับ ในขณะตี้เฮาจะแก๋ง เฮาจะแก๋งนี่ หันแม่เปิ้นทำ แต่ก่อนแม่อุ๊ยเยียะกิ๋นลำ แต่ก่อนเปิ้นทำ เปิ้นจะจาวก่อน จะจาวน้ำมัน ฆ่าแม่น้ำมันก่อนเน่อ คั่วก่อน เอาน้ำมันลงใส่ภาชนะ ใส่หม้อ แต่ก่อนนี้เป๋นหม้อดินนะ หม้อดิน จากหม้อดินก็จะเป๋นหม้ออลูมิเนียม เป๋นหม้อหู อาจจะเป๋นนี่ก็ได้ เป๋นหม้อคางก็ได้ พอไฟลุก ไฟติด ไฟดีแล้วบ่ เอาน้ำมันลงสักหน่อย แล้วก็ตุ๊บๆ หอมหื้อสองสามกีบ จาวลงไป คั่ว แล้วเอาพริก เอาพริกลงจาว เสร็จแล้วของกับของตี้ใส่น่ะ จะเป๋นจิ๊นแห้ง จะเป๋นจิ๊นหมู จะเป๋นป๋าอะหยังต่างๆ ได้ เอาไปคั่วกั๋น คั่วจาวเสร็จเรียบร้อย กวนไปกวนมาเปื้อว่าลวนก่อน ลวนเหียก่อน ลวนเหียก่อน แล้วก็พอลวนได้ตี้ใส่น้ำ ญาติโยม ใส่น้ำจ๋นว่าน้ำจะไปใส่นักลำไป เพราะว่าเฮาจะต้องเอาน้ำของผักเนี่ยมันจะออกมา พอรวนได้ตี้แล้วก็ตั้งหม้อแก๋งไว้ หื้อมันเดือดโบ๊ะโบ๊ะโบ๊ะ แล้วสักกำก็ ผักนี่มีหลายอย่างเน่อญาติโยมนะ ผักตี้จะใส่เมิน ผักตี้จะใส่เวลาบ่เมิน ผักใส่เมินก็พวกบ่าถั่วบ่าแปบ ผักอะหยังตี้มันแข็งมันกระด้าง มันจะอ่อนจ๊าเนี่ย ใส่ก่อน ใส่แก๋งล้นหื้อมันเดือดโบ๊ะโบ๊ะ เสร็จเรียบร้อยแล้วก็ สุดท้ายใส่ผัก ยอดผัก ผักแคบตำลึง ผักหยังต่างๆ ใส่ลงไป ใส่สักกำ กวนไปกวนมา เปาะละญาติโยมนะ เปาะละนะ ใผมักใส่บ่าแคว่นก็ตำบ่าแคว่นใส่ตวย แล้วก็จิมดู จิมดูมันเผ็ด มันเค็ม มันจืด มันจางจะใดก็เพิ่มชูรส เพิ่มหยังลงไป แต่ต้องฉันร้อนๆ ฉันร้อนๆ อันนี้แก๋งแค ตี้เฮาแก๋งแคได้ เฮาใจ๊สมองลูก ใจ๊สมองกึ๊ด ใจ๊ปัญญาพิจารณาว่า บางคนแก๋งแคก็แก๋งแคตวยเปิ้น บ่าคั่วบ่าจ่าว เอาใส่ลุ่มล้ำลุ่มล้ำ เอ้ย น้ำใสจอบแจ้ น้ำใสเหมือนต๋าตั๊กแตนนะ แก๋งแคบ่าข้น บ่าคุ้น มันบ่าลำ ญาติโยม บ่าข้น บ่าคุ้น บ่าลำ ก็ได้จื้อว่าแก๋งแค บางคนก็เยียะฟั่ง เยียะฟั่ง เยียะฮี้ เป๋นบ่าโลกโคกคาก จ้องทำด้วยประณีตนะญาติโยมนะ ประณีตนี่ทำสำรับกับข้าวต้องใจ๊สมอง ต้องใจ๊สติ ใจ๊ปัญญา เฮาปิ๊งปรุงรสอาหารขึ้นมา วันพูกนี้ ปี้นิพาคนโตก็ว่า เออ หลวงพ่อ วันพูกนี้จะทำแก๋งแคเลี้ยงเปิ้นนะ วันเสาร์ หลังจากตานตุงแล้วก็ขึ้นมากิ๋นข้าวเน่อ กิ๋นข้าวบนเพ ญาติโยม ตานตุงแล้วมาไหว้พระกิ๋นข้าวบนเพ ก็มีสำรับกับข้าวเลี้ยงสองสามอย่าง เป๋นอาหารปื๊นเมืองอะ ญาติโยม อาหารปื๊นเมือง นี่อู้เถิงเรื่องปัญญาของจาวโลก และนอกจากนั้นญาติโยม เฮาจะต้องเซาะเบี้ยหาเงินหาทอง เหลียวไปตางใด อันใดตี้จะเป๋นเงินเป๋นทอง เฮาก็ปลูกก็ฝังเอาก่ะเนาะ คนจีน แต่ก่อนเปิ้นมีหยังอะ คนจีนเนี่ยมีไม้กาดเหีย มีไม้หาม ไม้กานเหียอัน มาอยู่เมืองไทย แต่ก่อนก็แบก หาบหามน้ำ เอาไปขาย เอาไปบริการหื้อแก่คนตี้อยู่ก่อนเนี่ย เจ้าตี้เจ้าตาง เป๋นคนบ้านคนเมือง หาบน้ำไปขายหื้อเปิ้น แล้วก็หาบนั้นหาบนี้ เก็บหอมรอมริบ สุดท้ายเป๋นเฒ่าแก่ เป๋นเฒ่าแก่ มีเงินมีทองก็คนบ้านเฮาอะ บ่าเดี่ยวบ้านเฮาต้องไปอาศัยคนจีนตี้เปิ้นมีความมุมานะ บากบั่นขยันขันแข็ง ใจ๊ปัญญา พิจารณาโลกิยปัญญา เก็บหอมรอมริบ เปิ้นบ่กิ๋นขว้างโบ๊ะขว้างบะ บ่กิ๋นเหล้ายาป๋าปิ้งอะหยังต่างๆ เถิงเก็บหอมรอมริบได้ เลี้ยงลูกเลี้ยงเต้า โดยลำแข้งลำขาของตนเอง ไม้กานคนจีนน่ะ ไม้กานตี้เอาหาบน้ำหาบข้าวหาบของไปขาย เปิ้นเก็บไว้อะ ญาติโยม เป๋นอาเสี่ยอาเฮียตังหลายเก็บไว้ติดทองคำ ว่าไม้กานทองคำ นะ ตี้เปิ้นเยียะได้ก็เพราะว่าความประสบความสำเร็จ ใจ๊สติใจ๊ปัญญาเนี่ย ปัญญานำหน้าพิจารณา ด้วยความมุมานะบากบั่นขันแข็ง นี่เป๋นโลกิยปัญญา ปัญญาของโลกิยชน เป๋นคนกึ๊ดเก่ง ทำเก่ง ค้าขาย ทำมาหาเลี้ยงชีพ เก็บหอมรอมริบ นะ ญาติโยม นี่เป๋นส่วนนึ่ง แหมส่วนนึ่ง เปิ้นไปต๋ามต้งต๋ามนา มีไฮ่มีนา ได้ปลูกได้ฝังก๋านเกษตร อย่างเฮาไปตุ้งไปนาตังบ้านม่อนปิ่น ห้วยเพิ่ง ตังสายในตี้เปิ้นน้ำสะดวก น้ำสบายนี่ญาติโยม ตี้ท้องนาของเปิ้นบ่ว่างเว้น เอา ข้าวสะลูออก แล้วก็เอาข้าว เอาหอมจีน หอมขาว หอมหยังใส่ หื้อมันสืบสาน ใส่บ่ใส่ดาย ต้องกึ๊ดพิจารณา ใจ๊ปัญญาตวย ใจ๊ปุ๋ยอย่างใด รดน้ำอย่างใด ฉีดยงฉีดยาอย่างใดนี่ ใจ๊ปัญญาตังนั้น ญาติโยมนะ ญาติโยมต้านสาธุชน นี่ก็เรื่องของก๋านเกษตร ก็บางคนก็เรื่องของเกษตรเก่ง บางคนก็เก่งตางก๊าตางขาย บางคนก็ทำเป๋นคนประชาสัมพันธ์ติดต่อเรื่องนั้นเรื่องนี้ได้ มันมีหลายอย่างหลายประก๋าน ตี้เฮาดำรงชีพอยู่ได้ปัจจุบันนี้ เพราะเฮาใจ๊โลกิยปัญญา ปัญญาของโลกิยชนตังหลายเนาะ ญาติโยม ทีนี้เมื่อปัญญาตางโลกเฮาสมบูรณ์ โดยมีความพร้อมสรรพ อาหารก๋านกิ๋น สำรับกับข้าว ตี้อยู่ตี้อาศัยเป๋นหลักเป๋นแหล่ง เฮาก็มาสร้างปัญญาในนะ ปัญญาในก็คือเปื้อจะสร้างโลกุตตรปัญญา ปัญญาตี้อยู่เหนือโลก อยู่เหนือความตุ๊กข์ตังหลาย ญาติโยม โลกุตตรปัญญา ปัญญาตี้อยู่เหนือโลก เหนือความตุ๊กข์ ก็คือเริ่มต้นเข้าวัดเข้าวา จ๋ำศีลภาวนา ไปไหว้พระ นั่งสมาธิ เดินจงกรม เปื้อจะฝึกฝนหื้อจิตใจ๋มีความตั้งมั่น มีสมาธิ มีอารมณ์เดียว เมื่อความตั้งมั่นของจิตใจ๋ดีแล้ว เป๋นอารมณ์เดียวขึ้น ยกขึ้นเป๋นวิปัสสนา ฮู้แจ้งหันจริงในก๋องตุ๊กข์ เรียกว่าโลกุตตระ ฮู้แจ้งหันจริงในก๋องตุ๊กข์ตี้เกิดขึ้นจาก ตี้จะอยู่เหนือความตุ๊กข์ตังหลาย อยู่เหนือความเกิด อยู่เหนือความแก่ อยู่เหนือความเจ็บ อยู่เหนือความต๋าย อันนี้ว่าโลกุตตรปัญญา ปัญญาตี้อยู่เหนือโลกนะ เพราะฉะนั้นมีสองอย่างนะ ญาติโยม ปัญญาในปัจจุบัน ตึงโลกิยปัญญาและปัญญาส่วนนี้ เฮาก็ต้องเซาะฝันหา สรรหา หื้อมีความแหลมคม อยู่ในจิตในใจ๋ของเฮา หื้อมันตันโลก ตันเหตุ ตันก๋าร นี่ส่วนนึ่ง ส่วนนึ่งปัญญาตี้เฮาจะอยู่อย่างใดว่าหื้อมีความสุข ญาติโยม อยู่อย่างใดตึงวันตึงวันนี่หื้อมีความสุข ปอกิ๋น ปออยู่ ปอดำเนินชีวิต หื้อชีวิตของเฮาเนี่ยอยู่รอดปลอดโปร่ง บ่ต้องไปเป๋นหนี้เป๋นสินใผ เป๋นพะรุงพะรัง กิ๋นแต่ปอดี ดำเนินชีวิตแต่ปอดี แล้วเฮามีความปอดี ปอกิ๋น ปออยู่เนี่ย มันก็เป๋นความสุขละ ญาติโยม เพราะอาศัยโลกุตตระ อาศัยความตี้ฮู้แจ้งหันจริงในก๋องตุ๊กข์ ในก๋องตุ๊กข์ตังหลาย ตุ๊กข์ตางก๋ายตางใจ๋เนี่ย ฮู้แจ้งหันจริง เพราะฉะนั้นฝากไว้ว่าหลักของปัญญา คือปัญญาโลกิยชนกับปัญญาของโลกุตตระ ปัญญาตี้อยู่เหนือโลก เหนือความเกิดแก่เจ็บต๋าย เฮาก็ต้องฝึกฝน อบรมเซาะแสวงหาเอาเนาะ ญาติโยมต้านสาธุชน วันนี้ได้อู้ได้จ๋ามาเป๋นเวลา ตั้งแต่ 9 โมง 9 โมงเกิ่ง อู้สาธยายมาเป๋นเถิง 9 โมง 15 ปอมีเวลาตี้จะได้เปิดสาย อู้จ๋ากับป้อแม่ปี้น้องศรัทธา ญาติโยมต้านสาธุชนตังหลายสัก 15 นาที หลังจากนั้นมาก็จะได้แป๋งน้ำพระพุทธมนต์ ไปฝากหื้อแก่ศรัทธาญาติโยม ตี้คอยฮับน้ำมนต์จากหลวงป้อทุกวันศุกร์ หื้อเอาไปดื่มไปใจ๊ไปบริโภค ล้างหน้าล้างต๋า สะสางล้างส้วย บ่หื้อความมืดมนอนธการ ความมัวหมองจิตใจ๋หื้อเกิดขึ้น จะได้ฮับน้ำมนต์กั๋น วันนี้ได้มาปะมาปบ ก็จะเปิดสายแล้วเน่อ ญาติโยมต้านสาธุชนตังหลาย ใผมีแจ้งผลก๋านฮับฟังอยู่ใก้อยู่ไก๋ก็แจ้งไปตี้เบอร์ โยมป๋าจันทร์ โยมป๋าจันทร์มาแล้ว เป๋นสายแรก โปดโธ่ อะโหล ครับ กราบนมัสการครับผม โอ้ ดีละ ฟังตลอดเนาะ ครับ ฟังตลอดนะครับ โอ้ ชัดเจนเนาะ ครับ ชัดเจนครับ เออ โยมบ้านไป อนุโมทนาตี้เปิ้นตานตุงด้วยนะครับเนอะ เออ วันพูกเปิ้นจะตานตุงแล้วอะ ดี บ่ได้มายกมือสาไหว้พร้อมกั๋นเด้อ เออ ครับผม เออ ฝากเจ้าอาวาสไปแล้วนะครับ โอ้ ดีละ ดีละ โมทนาสาธุเด้อ ครับผม เปิ้นจะมา เจ้าอาวาสจะมาอยู่ มาร่วมกิ๋นร่วมตานตวย โมทนา ครับผม กราบนมัสการครับ อายุวัณโณสุขังพลัง อันนี้จากปุ้น โยมบ้านป่าจั่น เวียงป่าเป้า ศรัทธาวัดป่าจั่น เปิ้นก็มีป้อหลวงเมื่อต้นเดือนเนี่ย ก็ได้ไปฮ่วมไปกิ๋นไปตานตวย สายต่อไป เจริญพร แม่สายทอง บ้านฮงละปูน เออ หวัดดี หวัดดี โมทนาเด้อ ได้หอมปัจจัยไปหอมเด้อ เป๋นหยัง เป๋นหยัง โมทนา สาเหตุความฮักอย่างเนี้ย อันมีข่าวนะเจ้า เออ ดีละ ใจ๋ไหวเหมือนหางจูงใจ๋ ปอยหลวงเปิ้นจ้างนะเจ้า เออ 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 ตานตุงใจ๋ไหว ตาม 8 โมงกันเจ้า ฮะ ฟังเจ้าก็ฟังเจ้า ดีก่ะ ดีก่ะ โมทนาสาธุ เจ้า ฟังอยู่ เจ้า อนุโมทนาสาธุเจ้า โมทนานะแม่เนอะ แม่สายทอง เจริญพร เจริญพร แม่สายทองบ้านฮงละปูน บอกว่าตานตุงใจ๋ไหว ตานบอกไฟใจ๋ขึ้น วันพูกเปิ้นจะตานตุง เจริญพรแม่สลาดแจ้ซ้อน เจ้า ไหว้สาหลวงป้อเจ้า โอ้ โมทนาตี้ติดต๋ามรายก๋าน ก็เห็นเนาะ ทำบุญเนาะ อยู่ไหนก็ได้บุญเนอะ เออ จิตใจ๋ตั้งใจ๋ ทำบุญนะหลวงป้อเจ้า ได้ ได้ อนุโมทนาตวยกั๋น เออ เออ เจ้า เฮาก็ได้ให้ได้ฮอมกั๋นมาหลาย หลาย หลายเตื้อแล้วเนาะ เออ เป๋นหยัง โมทนาตวยกั๋น วันพูกจะตานตุงเนอะ ยกมือสาโมทนาตวยกั๋นนะแม่สลาดเนอะ หวัดดีเนอะ เจ้า สาธุเจ้า เจริญพร แม่สลาดแจ้ซ้อน ลำปาง สายต่อไป ฮัลโหล โยมแม่ดอยเทพเสด็จ เจ้า ไหว้สาเจ้า โอ้ ฟังหลวงป้ออยู่เนอะ ชัดเจนก่อบ้านเฮาปู๊น ชัดเจนดีเจ้า ดีละ ดีละ เมืองฝางจะมีป้อยหลวงเนาะ ปวดโธ่ ปวดทึด ทึด ทึดอะกะ เออ โอ้ ใค่แฟนน่ะจะไป วันตี้ 20 21 22 นะ 3 วัน 3 คืน มันไก๋มันไป เป๋นหยัง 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 กู้ก็บ่มีนะ ไปนะ เออ เออ เป๋นหยัง เนี่ย ฮะ แม่เจียมเมี่ยงไว้หั้นแล้วนะ ยังบ่ได้ส่งเลย ส่งมาเลย ส่งมาเลย เอามาตานปอยเนอะ เออ เออ เอาเมือง เออ เมืองส่งฝาดอะ เมืองบ่หื้อมันแก่เกินนะเนอะ แล้วบ่หื้อมันอ่อนเกิน เจ้า เจ้า อ่ะ เจ้า ปอดี ปอดี ประมาณก๋าง เออ เดี๋ยวเขาจะมาลอนมาแป๋งเลี้ยงพระเจ้าพระสงฆ์ จะส่งไป เจ้า เนาะ จะส่งไปนะ เออ ขอบคุณนะแม่เนอะ เจ้า แม่โยมเทพเสด็จ ดอยสะเก็ด เจียงใหม่ ดงป่าเมี่ยง จะส่งเมี่ยงมาเลี้ยง ว่าเอาโมทนาสาธุ โมทนาสาธุ สายต่อไป เจริญพร แม่บัวคำต้าจ๊าง เวียงหนองร่อง เออ เจ้า เขียนน้ำมนต์เรียบร้อยแล้วนะ โอ้ ดีแต๊ๆ ดีแต๊ๆ เออ เดี๋ยวฮับน้ำมนต์ เออ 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 โอ้ โมทนานะแม่นะ โมทนาสาธุเนอะ เดี๋ยวฮับน้ำมนต์เนอะ ขอบคุณ ขอบคุณ สายต่อไปแม่ เจริญพรแม่แก๋งเกียงคำ แม่เกียงคำ แม่สุข เวียงเหนือ เออ แอ่นแหละ แอ่นแหละ มีก่ะ มีก่ะ มีเตี้ยๆ บุญเนอะ เออ โมทนา เออ เออ เป๋นหยัง เป๋นหยัง เอาแฮงจ้วย เอาแฮงจ้วยเน่อ อยู่บ้านก็อนุโมทนาตวยกั๋นเน่อ ปุ้นวันตี้ 20 21 22 เออ น่ากะ น่ากะ เออ ได้ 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 โอเค โมทนากับแม่สุข แม่เกียงคำเน่อ แม่สุข โอ้ โมทนาสาธุ สาธุ เดี๋ยวฮับน้ำมนต์ ได้ฮับน้ำมนต์นะ แม่เกียงคำ แม่สุข ออเวียงเหนือ โอ้ เจริญพร ฮะ อาจารย์เจ้า เออ มันผูกจะหอม จะเอาหื้อละอ่อนไปหอมเน่อ ได้ก่ะ ได้ก่ะ แม่จันโสมได้ไปบ่ได้นะ เออ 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 ได้ ได้ ผูกเขามาก็ได้เน่อ จะตานตุงวันพูก 9 โมง เออ เออ ได้ ได้ เออ บอกป้อน้อยแล้วเน่อ บอกป้อน้อยเน่อ ไปทำบุญตวยหลวงป้อเน่อ อีกอ่ะเน่อ เออ บอกแล้ว เออ ไปละก่ะ ไปก่ะ ป้อน้อยเปิ้นตึงบ่ขาด เออ เออ ไปด่าก่อนนะก่ะ เออ น่าก่ะ ขอบคุณนะแม่เน่อ ขอบคุณเน่อ เจ้า เจ้า โมทนาสาธุ วันพูกบ่ได้ไปก็วันฮือ ได้ก่ะ ได้ก่ะ วันไหนก็ได้นะ เอาความสะดวกว่า วันนี้ขอบคุณแม่เน่อ วันนี้เน่อ เออ อ่ะ สายต่อไป เจริญพร กราบไหว้สาเจ้า หลวงพ่อเจ้า แม่บัวเหลว หมู่ 11 ข่วงเปา จอมทองเจ้า แม่บัวเหลว ข่วงเปามาแล้วนะ เจ้า เออ เจ้า ข้อสองซาของ เออ ชัดเจนดีเจ้า หลวงพ่อ เออ วันนั้นแม่หยังมาแอ่วหาเนี่ย นามสกุลอุ่นใจอะ แม่หยังอะ เพราะว่านะเจ้า โอ้ ฮู้จักแม่บัวเหลียวดี ไปถามเบอร์ตี้แม่บัวเหลียวมาอี้ลูก เอ๊ะ แม่อ่อน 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 แม่ละอ่อน แม่ละอ่อน แม่ละอ่อนอุ่นใจ หลวงพ่อเปิ้นมาบอกเขาเจ้าแม่นเปิ้นมีตี้ อันใก้ๆ โฮงเฮียนมัธยมจอมตองหั้นเจ้า โอ้ ดี เอ๊ะ ดี จะร่วมทำบุญไปโดยเจ้า โอ้ เปิ้นมาธุระ เปิ้นมางานศพ แล้วเปิ้นมาแวะหา เออ เจ้า เออ เป๋นหยัง เป๋นหยังเน่อ โมทนาเน่อแม่บัวเหลียวเน่อ ขอบคุณบัวแม่เหลียว ได้ เดี๋ยวนะ ได้ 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 เออ เจริญพร เอาไปส่งเปิ้นตี้บ้านพุ้นเจ้า เออ ดีละ ดีละ เจ้า ขอบคุณ ขอบคุณ เออ โมทนา อ่ะ สายต่อไป ญาติโยม แม่บัวเหลียวข่วงเปามาแล้ว แม่รัตดา ฮัลโหล แม่รัตดา หลับแล้ว กราบไหว้สาเจ้า โอ้ แม่รัตดาอยู่ตี้ไหน ก็อยู่ลี้เหมือนเดิมนั่นแหละเจ้า โอ้ ลี้โน่ เออ อยู่ครัวบ้านป่าป๊า ก็เรียกว่ามาตังเจียงใหม่เว้ย มากะ เออ ยังบ่ได้ไป แต่เดี๋ยวยกมือสาธุตวยเน่อ เออ โมทนา วันพูก วันฮือนี่ หลานบ่าวเปิ้นจะ เขาทำบุญครบรอบ 1 ปี๋ คลินิกเปิ้น โอ้ ดี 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 เออ นอนสองคืนนี่จ้ะ เออ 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 เป๋นหยัง เป๋นหยัง แต่ยังบ่ได้ไป แต่จะ วันหลัง วันหลังก็มาก็ได้เน่อ เป๋นหยัง ว่างๆ ก็มา มาห่อข้าวมาตวย มากิ๋นข้าวเฮ้ เออ โอ้โธ่ อู้แก่งแคแต๊ เออ มัน อย่างแม่รัตดาน่ะ จ้างเยียะมันตึงลำดู เออ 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 โมทนาเน่อแม่เน่อ ขอบคุณเน่อ เออ แม่รัตดาลี้ โอ้ โมทนาสาธุ เจริญพร ไหว้สาครับลุง หวัดดีจากตี้ไหนป้อ จากป้อนันประสิทธิ์ บ้านนาแดงนะครับ บ้านหยัง บ้านนาแดง อำเภอนาน้อย จังหวัดน่านครับ โอ้ บ้านนาแดง นาน้อย จังหวัดน่าน ชัดเจนก่อปุ้น ชัดเจนดีเน่อตุ๊ลุง โอ้ ดีแต๊ๆ ดีแต๊ๆ เออ ครับ เทศน์ก็ม่วนดีเนาะ โอ้โห จิตอกจิตใจ๋ดีเนาะ เออ เออ เดี๋ยวฮับน้ำมนต์แล้วป้อเน่อ ครับ ครับ ชัดเจนเลยเน่อ โอ้ ขอบคุณเน่อ โอ้ ปี้น้องเมืองน่าน เจริญพร ขอบคุณเน่อป้อเน่อ หวัดดีเน่อ เออ หวัดดี หวัดดี ขอบคุณ ขอบคุณ ปี้น้องบ้านนาแดง สายต่อไป แม่อุ๊ยอิน แม่วางเรดิโอ แม่อุ๊ยเขาจะปอยจะดาวันติ๊ดนี่ละเจ้า ฮะ แม่อุ๊ยเขาจะดาวันติ๊ดนี่ละเจ้า ปอยศาลา ตานศาลาเจ้า โอ้ ตี้ปุ้นจะดาวันตี้ละ เจ้า เออ วันนี้เปิ้นแห่อุปคุตเหรอ อ๋อโล เออ เจ้า อัน ถ้าจะมาก็มาตวยปี้น้องก๋องขากเน่อ บอกเขาละเน่อ เออ เออ เจ้า ไปอยู่เจ้า เออ เจริญพร เจ้า ไหว้สา แม่อุ๊ยอินเสมิง ขอบคุณ ขอบคุณ อนุโมทนาสาธุ สายต่อไป เจริญพร ไหว้สาเจ้า จากตี้ไหน แม่ศรีพันธ์เจ้า สันทรายแม่โจ้ แม่ศรีพันธ์ สันทรายแม่โจ้ โอ้โห ชัดเจนเนาะแม่เนาะ ฟัง เดี๋ยวแม่จะไปทำบุญวันตี้ 21 กั๋นเน่อ โอ้ ได้ก่ะ ได้ก่ะ เออ 21 มา มากับคลื่นสีขาวเนาะ หลายต้านหลายต๋น เออ โอ้ ถ้าจะม่วนนะ จ้างซอไปฟังซอ เออ 21 นี่เลวัดร้องขี้เหล็กกับใผบางคนน่ะนะ มาท่องกั๋น เออ เออ ขอบคุณนะแม่ศรีพันธ์เน่อ ขอบคุณเน่อ โมทนา โมทนาสาธุ เออ สาธุ สาธุ เออ นี่ญาติโยมต้านสาธุชนตังหลาย ถ้าไปเถิงฝางก็แนะนำตั๋วตวยเน่อ แนะนำตั๋วตวยว่าใผอยู่ตี้ไหนตี้ไหน คนมันหลาย เจริญพร ป้อหลวงวิน ชัยมูล ครับ ไหว้สาครับหลวงป้อครับ โอ้ ชัดเจนเนาะ เวียงป่าเป้าเฮา ชัดเจนครับ ชัดเจน เออ โมทนาติดต๋ามรายก๋านเน่อ เออ ครับ ครับ ไหว้สาครับ เออ เดี๋ยวก็ฮับน้ำมนต์นะ ป้อหลวงวินเน่อ ฮะ ไปลืมตี้ไหน ป้อหลวงวิน ชัยมูล ชัยมูล เวียงป่าเป้า เออ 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 ขอบคุณแล้วป้อหลวงเน่อ โมทนา โมทนาสาธุ โมทนาสาธุ เออ เอาสายต่อไป เอาแหมสักสองสาย เดี๋ยวเฮาก็จะแป๋งน้ำมนต์ละ เออ ญาติโยม ญาติโยมต้านสาธุชน ต้านผู้ฟังตังหลาย บัดนี้เวลา 9 โมง 5